রইতাম রে বা, আল্লাহ রে। আল্লাহ, আমি প্রধানমন্ত্রীর গেছে, আমি আমার মায়ের সাথে প্রধানমন্ত্রীর গেছে আমি বিচার চাই। আমার স্বামী, আমার দাঁত ভাঙ্গা অইতো, আমি আজ যে রাজা পারি না, আমারে মারিয়া, আমার ওই যে দাঁত ভাঙ্গা, আমার দেওরে মেটল মিয়ায়, আনোয়ার মিয়ায়, আমারে যত মাই রাস্তা গাঁওর এলাকার মানষে আমারে বিচার মেম্বার চেয়ারম্যানে করছইন, কেউরর কথা তারা রাখে না। তারা ইয়ার লগ লগ তারা রাইত মামলা দিয়া আমারে ধরাইয়া, আমারে আমার ফুয়াগুরে রিমান্ড করাইয়া আমার ফখরুল ইসলামর ছেলে আমি, ইটারি গ্রাম, 3 নং ওয়ার্ড নিবাসী আমি, ফখরুল ইসলামর ছেলে। আমার আব্বারে কে বা কারা মারছে, মারিয়া লেচু গাছো নিয়া লটকাইছে। আর লটকানি বাদে আমি পোস্টমর্টম গেছি, আর লগে আরো দুইজন গেছইন পোস্টমর্টমো। পোস্টমর্টম তনে আওয়ার পথে আমরারে আটকানি অইগেছে, আটকাইয়া আমরারে মাইরধর করছে। করার বাদে আমার মারেও আটকাইছইন, আটকানি বাদে এখন রিমান্ড আমরার চালান দিছে, মৌলভীবাজার চালান দেওয়া বাদে আমরারে আইছি এখন বাড়িত। এখন জেল খাটি আমরা বাড়িত আইছি, বাড়িত এখন তারা আমরা ঘরো হামাইতে দেয় না, আমরারে হুমকি হামকি দেয়, আমরারে কয়, "তুমরা বাড়িত আইও না, অতা করিও না, হতা করিও না", অতা আমরারে হুমকি হামকি দেয়। এখন কয় আমার চাচাইন্তে, চাচা ইসলাম উদ্দিন, আনোয়ার মিয়া, খটন আলী। চাচা একজন আর চাচার ভাই, আর ভাই একজন। আমরা ই বাড়িত তনে, আমরা ই বাড়িত বসবাস করতাম, আমরা ই বাড়িত তনে যাইতাম গিয়া, যাইতাম গিয়া। জি, আমরা অটার লাগি আমরা হুমকি হামকি দেওয়া। আচ্ছা, ই জাগা কিতা আপনারার নি? জি, ই জাগা আমরার। আপনার আব্বার? জি, আমরার আব্বার, আমরা। এখন আপনারা কিতা চাইরা? আমরা সরকারর কাছে একটা বিচার চাই, আর আমরা একটা সুষ্ঠু বিচার অইতো। এই এখন 4 মাস, 3 মাসর মতো আছলাম। এইন কইন নটা চাবি, এইন কইন নটা চাবি, তারা চাবি দেয় না। কয় ঘরো আইয়া হামাইতাম। থানাত গেছি, থানাত যাওয়া বাদে ওসি দারোগায় কইছে, "তে তুমি বাড়িত যাও, চাবি পাইবা।" মেম্বারর গেছে ফোন দিয়া, আর মেম্বারর গেছে ফোন দিয়া, "তুমি চাবি পাইবা, যাও বাড়িত।" আমরা আইছি মেম্বারর গেছে, মেম্বারর গেছে আওয়া বাদে মেম্বারে কয়, "তে তুমার ঘরো এক মহিলা আছলা কবুতর, তে তাইর গেছে চাবি, যাও কবুতরর গেছে।" কবুতরর গেছে গেলাম, কবুতরে কয়, "তে চাবি আমার গেছে না, পারভেজর গেছে।" পারভেজে উঠিয়া কয়, "আমার গেছে চাবি না, কবিরর গেছে চাবি।" তারা আমরারে অলান ঘুরানি হয়রানি করার। ইটা তারা আমরার বাড়িত ঢুকতে দিত না করে, ইটা আমরারে করে। জি, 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 ওরা জানাই তারা কিতা আশ্বাস দিছে আপনারে? আর চেয়ারম্যানে কইছইন যে কোর্টো মামলা দিতাম, চাবির লাগি ডাকাতি মামলা দিতাম। তাইন ইটা লইয়া সারারে লইয়া বইছলা নি? জি না, ইটা তাইন বইছে না। মানে আর তাইন বউ মাতাও ওরা চাবি দেও না, তারা চাবি দেয় না আমরা। আচ্ছা, আচ্ছা, মানে মেম্বার চেয়ারম্যানর কথা অইলো কি যে আপনারা আইনানুগ ব্যবস্থা করুন। আইনানুগ ব্যবস্থা না, কাম। চাইন খটন আলী, আনোয়ার হোসেন, কুতুব মিয়ায় সম্পত্তি দিলাইছইন। আনোয়ার হোসেন, খটন আলী, ইসলাম উদ্দিন, তারা আমার সম্পত্তি আত্মসাৎ করিয়া আমারে কেস মামলা দিয়া দেওয়া করিয়া হেরানি করাইয়া আমারে বিড়ম্বনা করাইয়া আমার স্বামী তারা মারানি লইয়া আনোয়ার ও ইসলাম উদ্দিন তারা আমারে সারাটা জীবন আমারে নষ্ট করিয়া আমার সয় সম্পত্তি তারা দিছইন না, আবো পর্যন্ত দেওয়া অইছে না।